다이어트 중이라 너무 배고픈데 전자레인지 하나로 10분 만에 만든 초간단 샤브샤브찜. 먼저 청경채 밑둥을 자르고 먹기 좋게 하나씩 뜯어줍니다. 알배추도 동일하게 손질해주면 끝. 허기 이중 스팀 찜기를 준비하고 손질한 재료를 넣어주면 되는데 활용도 높은 3구 디바이더는 잠시 넣어두고 오늘은 찜바리를 사용해볼게요. 숙주를 깔아주고 알배추, 청경채, 샤브샤브용 고기를 올려줍니다. 봄 모양의 뚜껑을 덮어주고 스팀캡에 물 20ml 넣고 이중 밀폐캡을 덮어줍니다. 전자레인지에 넣고 5분 돌려주면 진짜 끝이에요. 분리형 찜발이라서 재료가 눅눅해지지 않고 재료 본연의 식감과 맛을 살릴 정도로 촉촉하게 잘 익었어요. 이대로 먹어도 맛있지만 미리 만들어두었던 만능 부추장을 곁들이면 더 맛있어요.